أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. واتل عليهم نبأ إبراهيم إذ قال لأبيه وقومه ما تعبدون. قالوا نعبد أصناما فنظل لها عاكفين. قال هل يسمعونكم إذ تدعون أو ينفعونكم أو يضرون. قالوا بل وجدنا آباءنا كذلك يفعلون. قال أفرأيتم ما كنتم تعبدون. أنتم وآباؤكم الأقدمون. فإنهم عدو لي إلا رب العالمين. الذي خلقني فهو يهدين. والذي هو يطعمني ويسقين. وإذا مرضت فهو يشفين. والذي يميتني ثم يحيين. والذي أطمع أن يغفر لي خطيئتي يوم الدين. رب هب لي حكما وألحقني بالصالحين. واجعل لي لسان صدق في الآخرين. واجعل لي من ورثة جنة النعيم. واغفر لأبي إنه كان من الضالين. ولا تخزني يوم يبعثون. يوم لا ينفع مال ولا بنون إلا من أتى الله بقلب سليم. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޙަމްދާ ޝުކުރު ކުރަނީ އިންސާނާ އުފައްދަވާ، ތަފާތު މިޒާޖުތަކުގަ ލައްވާ، ނިޢުމަތްތައް ފުރިހަމަކޮށްދެއްވި މަތިވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާއި ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ އޯގާތެރިކަމާ ހަމްދަރްދީގެ ނަމޫނާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް. މި ޞަލަވާތާއި ސަލާމުގަ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. މި ޙަފްލާގެ ޢިއްޒަތްތެރި ޝަރަފްވެރި މެހްމާން، މިނިސްޓްރީ އޮފް ހެލްތްގެ ސްޓޭޓް މިނިސްޓަރ އަލްފާޟިލް އިސްމާޢީލް ޝަރީފް، މިނިސްޓްރީ އޮފް ހެލްތްގެ ޑެޕިއުޓީ މިނިސްޓަރ އަލްފާޟިލް އަޙްމަދު ޙަމްދާން، ނައިފަރު ދާއިރާގެ ޢިއްޒަތްތެރި މެމްބަރ އަލްފާޟިލް ޔާސީން ޢަބްދުﷲ، ކެނދިކުޅުދޫ ދާއިރާގެ ޢިއްޒަތްތެރި މެމްބަރ އަލްފާޟިލް މުޙައްމަދު ޢަފޫ ޙާމިދު، ފާދިއްޕޮޅު އަތޮޅު ކައުންސިލްގެ ރައީސް އަލްފާޟިލް މުޙައްމަދު ސަނީ، ނައިފަރު ކައުންސިލްގެ ރައީސް އަލްފާޟިލް މުޙައްމަދު ރަޝީދު އަޙްމަދު، ޙާޟިރުވެ ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، މި ޙަފްލާގެ ސަބަބުން އެ ހިތްތަކަކަށް ހިތްހަމަޖެހުމާ އުފާވެރިކަން ލިބޭ ބެލެނިވެރިން، އަދި ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މި ޙަފްލާ ކީރިތި ޤުރުއާންގެ ބަރަކާތުން ފައްޓާދިނީ ޔޫސުފް ޒަކްނޫން ޖުނައިދު. މި ޙަފްލާގަ އަޅުގަނޑަށް އޮތީ ޙަފްލާ ތަޢާރަފް ކުރުމާ ޝުކުރު ދެންނެވުން. މިއަދުގެ މި ޙަފްލާޔަކީ ކުޑަކުޑަ ޙަފްލާއެއް ކަމަށް ވިޔަސް، މިއީ އެތައް އެތައް ޒަމާނަކަށް ދެމިގެންދާނެ މަތިވެރި ބިންގަލެއް އެޅިގެންދާ ޙަފްލާއެއް. ޅަވިޔަނި ނައިފަރަކީ އާބާދީ ބޮޑު ރަށަކަށް ވުމާއެކު، މި ރަށުގައި ހާއްސަ އެހީއަށް ބޭނުންވާ ފަރާތްތަކުގެ އަދަދުވެސް އެހާމެ ގިނަކަން ފާހަގަކޮށްލަން. އެހެން ނަމަވެސް، މިއަދާ ހަމަޔަށް ވަނީ މި ފަރާތްތަކަށް ބޭނުންވާ ތެރަޕީގެ ފަރުވާ ރަށުން ލިބޭ ގޮތް ނުވެ. އަޅުގަނޑުގެ އުފަން މި ފަސްގަނޑުގައި ހުޅުވިގެން މިދާ ބްލިސް ކެއާއަކީ ނައިފަރުގައި ތިބި ހާއްސަ އެހީއަށް ބޭނުންވާ ކުދިންނަށް އަދި އެފަދަ ފަރާތްތަކަށް ދެވޭ ތެރަޕީތައް މި ފަސްގަނޑުގައި ތިބެ ފަސޭހައިން ފޯރުކޮށްދިނުމުގެ މަތިވެރި މަގްސަދުގައި އުފެދިގެންދާ ކްލިނިކެއް. މި ކްލިނިކް ވެގެންދާނީ ނައިފަރާއި އަތޮޅަށްވެސް ހާއްސަ އެހީއަށް ބޭނުންވާ ކުދިންނަށް ފަރުވާ ލިބޭނެ ކްލިނިކަކަށް. ރަށުގައި ތިބެ އަދި ރަށާއި ކައިރިން އާއިލާޔާ އެކު ތިބެ ފަރުވާ ލިބޭނެ ސެންޓަރަކަށް. އެންމެހާ ބައިވެރިން، ހާއްސަ އެހީއަށް ބޭނުންވާ ކުދިންނަށް ފަރުވާ ދިނުމޭ މިހެން ބުނެލާ ބަހަކީ ފަސޭހަ ބަހެއް. އެހެން ނަމަވެސް، ތަފާތު އެކި މިޒާޖުތަކާ އެކި ހާލަތްތަކުގައި އުޅޭ ފަރާތްތައް ގޮވައިގެން އުޅޭ ބެލެނިވެރިޔަކަށް ނޫނީ މިކަން ތަހައްމަލް ވެސް ކޮށްނުލެވޭނެ. މި ހުރިހާ ކަމެއް މިގޮތަށް ތަހައްމަލް ކުރަމުންދާ އެތައް އެތައް ބެލެނިވެރިންގެ ވާހަކަތައް އަބަދުވެސް އަޑުއިވޭ. މިކަމަށް ކުޑަނަމަވެސް ހައްލެއް ލިބޭނެ ގޮތަކާއި މެދު އަބަދުވެސް ވިސްނާ ވާހަކަ ދެކެވެމުންދޭ. އެންމެހާ ބައިވެރިން، މިކަމަށް އޮތް އެންމެ ބޮޑު އެއް ހައްލަކީ މުޖްތަމަޢު ހޭލުންތެރި ކުރުން ކަމަށްވާތީ، ބްލިސް ކެއާ ފައުންޑޭޝަންގެ ނަމުގައި އެންޖީއޯއެއް ވަނީ އުފެދިފަ. ބްލިސް ކެއާ ފައުންޑޭޝަންއަކީ ހާއްސަ އެހީއަށް ބޭނުންވާ ފަރާތްތަކާ އެ ފަރާތްތަކުގެ އާއިލާތަކަށް ބޭނުންވާ ހިދުމަތްތައް ލިބިގަތުމުގައި މަދަދުގާރެއްގެ ގޮތުން ވަކާލާތުކޮށްދީ، މަސައްކަތް ކޮށްދިނުމުގެ ގޮތުން ހަރަކާތްތެރިވާ ފައުންޑޭޝަންއެއް. މި ފަރާތްތައް ދެނެގަނެ، ބޭނުން ޖެހިފައިވާ ކަންކަން ހޯދާ، މުޖްތަމަޢުގައި އެހެން މީހުންނެކޭ އެއްފަދައިން ދިރިއުޅުން ބިނާކުރުމަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމަކީ މި ފައުންޑޭޝަންގެ އެންމެ ބޮޑު މަގްސަދު. މިކަމުގައި ހިތްވަރާ އަޒުމާއެކު ކުރި މަސައްކަތުގެ ނަތީޖާއިން މިއަދު މި ނައިފަރުގައި ކްލިނިކެއް ހުޅުވިގެން މިދަނީ އެތައް ބައެއްގެ އެހީތެރިކަމާ އެކުގައިކަން ފާހަގަކުރަން. ހަމަ ޔަގީނުން ވެސް މި މަސައްކަތް ކާމިޔާބުވެ މިހިސާބަށް މިއާދެވުނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ހެޔޮ ރަޙުމަތުންކަން ހިތުގެ އަޑިން ގަބޫލު ކުރާ ހާލު، މި މަސައްކަތުގައި ކާމިޔާބު ދެއްވި ކަމުގެ މައްޗަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ޙަމްދާ ޝުކުރު ކުރަން. މި އުފާވެރި ރަސްމިއްޔާތު ޝަރަފްވެރިކޮށްދެއްވުމަށް ވަޑައިގެންދެއްވި ކަމަށްޓަކާ، ނައިފަރުގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުންގެ ނަމުގައި މިނިސްޓްރީ އޮފް ހެލްތްގެ ސްޓޭޓް މިނިސްޓަރ އަލްފާޟިލް އިސްމާޢީލް ޝަރީފަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. މި ކްލިނިކްގެ ކަންތައްތަކުގައި އަޅުގަނޑުމެންނާ ވަރަށް ގާތުން މަސައްކަތް ކޮށްދެއްވި މިނިސްޓަރ އޮފް ހެލްތް ޑޮކްޓަރ ޢަބްދުﷲ ޚަލީލަށާ މިނިސްޓްރީ އޮފް ހެލްތްގެ ޑެޕިއުޓީ މިނިސްޓަރ އަޙްމަދު ޙަމްދާނަށް ހިތުގެ އެންމެ ފުންމިނުން ޝުކުރު ދަންނަވަން. މީގެ އިތުރުން އެންމެ ފުރަތަމަ ދުވަހުން ފެށިގެން ވެސް ހުރިހާ ކަމެއްގައި ވެދެއްވި އެހީތެރިކަމާ އެއްބާރުލުން ފާހަގަކޮށް، އެންސްޕާގެ ސީއީއޯ ހީނާ ވަލީދަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. އަދި މި ރަސްމިއްޔާތު އިތުރަށް ޝަރަފްވެރިކޮށްދެއްވާ، އަޅުގަނޑުމެންގެ ދައުވަތަށް މި ހަފްލާގައި ބައިވެރިވެވަޑައިގެންނެވީތީ، ނައިފަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރ ޔާސިން ޢަބްދުﷲއަށާ، ކެނދިކުޅުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރ މުޙައްމަދު އަފޫ ޙާމިދަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. އާދެ، ބްލިސް ކެއާ ހުޅުވުމުގެ ރަސްމިއްޔާތުގެ ކަންކަން އިންތިޒާމް ކުރެވިގެން މިއައީ ނައިފަރު ކައުންސިލްގެ އެއްބާރުލުމާއެކު. ނައިފަރު ކައުންސިލުން ދެއްވި އެހީތެރިކަމާ އެއްބާރުލުން ފާހަގަކޮށް، މި ފުރުސަތުގައި ކައުންސިލްގެ މެމްބަރުންނާ މުވައްޒަފުންނަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ހާއްސަކޮށް، ކައުންސިލްގެ ރައީސް މިކަމަށް ދެއްވި އަހައްމިއްޔަތު ފާހަގަކޮށް، ކައުންސިލްގެ ރައީސް މުޙައްމަދު ރަޝީދަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. ވަކިން ހާއްސަކޮށް، މި ސަރުކާރުން މިކަމަށް ބަހައްޓަވާ ޝައުގުވެރިކަމާ މިފަދަ ކަންކަމުގައި ވެދެއްވާ އެހީތެރިކަން ފާހަގަކޮށް، ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ޝުކުރު އަދާކުރަން. އެންމެހާ ބެލެނިވެރިން، މިއަދު މި ކްލިނިކް ހުޅުވިގެން މިދަނީ ތިޔަ ބެލެނިވެރިންގެ ކެތްތެރިކަމާ ހިތްވަރުން. ތަޙައްމަލް ކުރަމުންދިޔަ ވޭނާ އުފުލަމުން ތި ގެންދެވި ބުރަޔާ އެކުވެސް އަޅުގަނޑުމެންނަށް އިތުބާރު ކުރައްވާ ދެއްވި އެހީތެރިކަމަކީ މިހިސާބަށް އައުމަށް އަޅުގަނޑުމެންނަށް ލިބުނު ހިތްވަރު. މިކަމަށްޓަކާ ތިޔަ ބެލެނިވެރިންނަށް ހިތުގެ އިޚްލާޞްތެރި ޝުކުރު ދަންނަވަން. މި މަތިވެރި މަސައްކަތް ކާމިޔާބު މަސައްކަތަކަށް ހެދުމަށްޓަކާ އެއްބާރުލުން ދެއްވި އަޅުގަނޑުމެންގެ އާއިލާ އަދި ގާތް ރަޙްމަތްތެރިންނަށް ޝުކުރު ދަންނަވަން. މިފަދަ ކޮންމެ ބުރަ މަސައްކަތެއް ނިންމާލެވޭނީ ހަރަދުތަކެއްވެސް ކުރެވިގެން. އެހެންކަމުން، މާލީ ގޮތުން މިކަމުގަ އެހީތެރިކަން ފޯރުކޮށްދެއްވާފައިވާ ފަރާތްތައްކަމުގައިވާ ޖާޔާ ކުޝަން އަދި އެމްއެޗްއޭ އިން ވެދެއްވާފައިވާ އެހީ ފާހަގަކޮށް، އެ ފަރާތްތަކަށް ހިތުގެ ފުންމިނުން ޝުކުރު އަދާކުރަން. އާދެ، ޝުކުރުގެ ލިސްޓަކީ ނިންމާލަން ފަސޭހަ ލިސްޓަކަށް ނުވާނެ. އެހެންކަމުން، ބްލިސް ކެއާގެ ވިސްނުން އުފެދުނު ހިސާބުން ފެށިގެން މިއަދާ ހަމަޔަށް ސީދާ ގޮތުންނާ ނުސީދާ ގޮތުން އެހީތެރިވި އެންމެހާ ފަރާތްތަކަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑުގެ ވާހަކަ ނިންމާލަމުން، މިކަން ހާސިލް ކުރުމަށް ވަރަށް ހިތްވަރާ ވަރުބަލިކަމެއް ފޫހިކަމެއް ނެތި މަސައްކަތް ކުރެއްވި އަޅުގަނޑުގެ ފިރިމީހާ ހުސެން ޒީނިޔާ އަދި ޓީމަށް އަޅުގަނޑާ ބެލެނިވެރިންގެ ނަމުގަ ހާއްސަ ޝުކުރެއް ދަންނަވަން. މާތް ﷲ އަޅުގަނޑުމެންގެ މި މަސައްކަތުގަ ބަރަކާތްލައްވާ، ދުވަހެއް ދުވަހަކަށް މަސައްކަތް ކުރިއަރާ ދިޔުމުގެ ހެޔޮ ތައުފީޤް މިންވަރު ކުރައްވާށި. ބްލިސް ކެއާއަކީ ނައިފަރާ އަދި މި ކްލިނިކުން ހިދުމަތް ހޯދާ އެންމެހާ ފަރާތްތަކަށް އިތުބާރު ހުރި ރަނގަޅު ފަރުވާއެއް ލިބޭ ކްލިނިކެއް ގޮތުގަ ލައްވާ، އަޅަމެންނަށް މި މަތިވެރި މަސައްކަތުގަ ކުރިއަށް ދިޔުމުގެ ހިތްވަރާ ބުންވަރު މިންވަރު ކުރައްވާށި. އާމީން. އާދެ، ދެން ކުރިއަށް އޮތީ ނައިފަރު ކައުންސިލްގެ ފަރާތުން ވާހަކަ ދެއްކެވުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވުން އެދި ނައިފަރު ކައުންސިލްގެ ރައީސް މުޙައްމަދު ރަޝީދު އަޙްމަދުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين. މި އުފާވެރި ޙަފްލާގެ ޝަރަފްވެރި މެހްމާން، މިނިސްޓްރީ އޮފް ހެލްތުގެ ސްޓޭޓް މިނިސްޓަރ އިސްމާއިލް ޝަރީފް، ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، އަދި ދެންމެގަ ތަޢާރަފްގަ ފާހަގަ ކުރެއްވިހެން މިކަމަށް ބޭނުންވެ، މިކަން އެންމެ ރަނގަޅު ގޮތުގަ އެކަންކަން ބޭނުން ކުރުމަށްޓަކާ އަބަދުވެސް ޝަކުވާ ކުރަމުންދާ ބެލެނިވެރިން އަދި އެކަމަށް އެދި ތިބި ކުދިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިފަދަ ކްލިނިކެއް ނައިފަރުގަ ހުޅުވިގެން ދާއިރު، މިއީ ހަމަ ޔަގީނުން ވެސް ނައިފަރަށް ލިބިގެންދާ ވަރަށް ބޮޑު ފަޚުރެއް. އެހެންކަމުން، ބްލިސް ކެއާ ވުޖޫދު ކުރުމުގަ މިއަދާ ހިސާބަށް އަންނަންދެން މަސައްކަތްކުރި، އަދި މާދަމާ މި ކުދިންނަށް މި ހިދުމަތް ފޯރުކޮށްދިނުމަށްޓަކާ އެ ހިތްވަރާ ބުންވަރުގަ މަސައްކަތްކުރާ ހިތްވަރުގަދަ ޓީމަށް ނައިފަރު ކައުންސިލްގެ ނަމުގަ ޝުކުރު ދަންނަވަން. އާދެ، ނައިފަރަކީ 7000ން މަތީގެ އާބާދީއެއް އޮތް ރަށަކަށް ވާއިރު، އަތޮޅު ހޮސްޕިޓަލް ހުރި ރަށް ވެރިކަން ކުރާ ރަށްވެސް މި އަތޮޅުގަ. އެހެން ނަމަވެސް، މިއަދާ ހިސާބަށް އައި އިރު، އަޅުގަނޑުމެންނަށް ލިބިފަ ނެތް މި ބޭނުންތެރި ހިދުމަތް މިއަދު އަމިއްލަ ފަރާތަކުން އިސްނަގައިގެން ކުރުން މިއީ ހަމަ ޔަގީނުން ވެސް އަޅުގަނޑުމެންނަށް ލިބިގެން ދިޔަ ވަރަށް ބޮޑު ޝަރަފެއް. އަޅުގަނޑު ދަންނަވާނީ، މިފަދަ މަސައްކަތެއް އަމިއްލައަށް އިސްނަގައިގެން މި ކުދިންގެ ހައްގުގަ ކުރުން މިއީ ހަމަ ޔަގީނުން ވެސް ނައިފަރާ ދޭތެރޭގަ އެފަރާތެއްގެ ހިތުގަ އޮތް ލޯބި ނޫނިއްޔާމު މި ކުދިންނަށް ބޭނުންވެފަ ތިބި ބޭނުން ފުއްދައިދިނުމަށްޓަކާ އުފެދިފަވާ ޝުޢޫރު. އެހެންކަމުން، ބްލިސް ކެއާ ވުޖޫދު ކުރުމުގަ ހުސެން ޒީނީ ތި ކުރެއްވި މަސައްކަތް އަދި އާއިލާއިން ކުރެއްވި މަސައްކަތް ފާހަގަކޮށް ނައިފަރު ކައުންސިލްގެ ނަމުގަ އަދި އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ ހުރިހާ ރައްޔިތުން ޝާމިލްވާ ގޮތުގަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އާދެ، އަޅުގަނޑު ހަމަ މި ފުރުސަތުގަ ފާހަގަކޮށްލަން ބޭނުންވޭ، އަތޮޅުގެ އާބާދީގެ ގޮތުން އެންމެ ބޮޑު ރަށް އަދި ހާއްސަކޮށް ރާއްޖޭގަ ފަސްވަނަ އާބާދީ އެންމެ ބޮޑު ރަށް، ހަމަ އެއާއެއްކޮށް ހަތަރު ރަށުގެ މައްޗަށް އެކުލެވިގެންވާ ބޮޑު އާބާދީއެއް އޮތް އަތޮޅެއް. އެހެން ނަމަވެސް، ސިއްހީ ނިޒާމުގެ ތެރޭގަ ހުރި މައްސަލަތަކެއްގެ ސަބަބުން އަޅުގަނޑުމެންނަށް މިފަދަ ހިދުމަތެއް މިއަދާ ހިސާބަށް އައިއިރުގަވެސް ލިބިފަ ނެތް. އަޅުގަނޑު ހަމަ ހެލްތު މިނިސްޓްރީ މި އުފާވެރި ރަސްމިއްޔާތުގަ ތަމްސީލް ކުރާތީ އަޅުގަނޑު ވަރަށް އިޚްލާޞްތެރިކަމާއެކު އެދޭ އެދުމެއް، އަޅުގަނޑުމެންގެ ރަށުގަ ހުރި އަތޮޅު ހޮސްޕިޓަލްގެ ހިދުމަތްތައް ރަނގަޅުކޮށްދީ، އަޅުގަނޑުމެންގެ ރައްޔިތުންނަށް މި ބޭނުންވާ ކަންކަން ފުރިހަމަކޮށްދިނުމުގަ ތިބޭފުޅުން ވެސް މަސައްކަތް ކޮށްދެއްވާށޭ. އަޅުގަނޑުމެންގެ ރައްޔިތުން މިތިބީ މިކަންކަން ހައްލު ކުރުމަށްޓަކާ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަން ބޭނުންވެ، އެކަންކަން ކުރުމުގަ އޭގެ މިސާލެއް މިއަދު ފެނިގެން މިދަނީ.